އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު ގަހަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. ހިނގާ ދެއްތޯ އަޅުގަނޑާއެކު. އަޅުގަނޑަކީ ސައީދާ، ސައިޒް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ޝެފްލެރާ ނުވަތަ އަމްބްރެލާ ޕްލާންޓާ ބެހޭ މައުލޫމާތުކޮޅެއް. އިނގޭތޯ، މިހިރީ އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި ޝެފްލެރާ ޕްލާންޓްސްތައް. މީގެ ޝެފްލެރާ ޕްލާންޓްގެ އުޅެނީ ދެ ވައްތަރެއް އިނގޭތޯ، ނޯމަލްއަކާ ދެން ވެރިގޭޓެޑް. މި އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި ވައްތަރު ވެރިގޭޓެޑްގެ އަޅުގަނޑު އަތުގަ މިހިރީ ދެ ކުލަ. މީގަ މިހިރީ ރީނދޫ ކުލަޔާ ރިހި ކުލަޔާ މިހިރީ ނޫންތޯ. ރީނދޫ ޝޭޑެއް ހުރެލާފަ. ދެން މި ހުންނަނީ އަނެއް ފެހި ކުލަ. ވަރަށް ރީތި ގޮތަކަށް ނޫންތޯ މި ހުންނަނީ ދެއްތޯ. މި އެއްގަސް ދެން މިހިރީ ހަމަ އަނެއްކާސް ހަމަ ވެރިގޭޓެޑް އެހެން ވައްތަރެއް. މީގަ މި ހުންނަނީ ހުދު ކުލަޔާ ފެއްސާ. މި އަދި މާ ރީއްޗެއް ނޫންތޯ. މި ހުދާ އެއްކަލަ ފެހި ކުލަ ހުންނާތީ ތަންކޮޅެއް ރީތި ހިތްގައިމު ގޮތެއް ހުންނަ ގަހެކޭ އަޅުގަނޑަށް ހީވަނީ ދެއްތޯ. އަދި އަޅުގަނޑު ބުނެލާނަން އިނގޭތޯ، މި ގަހަށް އެއްކަލަ އަޅުގަނޑު މި ގަހުގެ އަނެއް ބާވަތް ބުނެދިން އިރުގަ އަޅުގަނޑު ބުނީމެއް ނޫންތޯ، މި ޝެފްލެރާ ނުވަތަ އަމްބްރެލާ ޕްލާންޓެއް. އަމްބްރެލާ ޕްލާންޓް މިއަށް ކިޔަނީ މީގެ އެއްކަލަ ފަތުގެ މި ހުންނަ ގޮތަކުން އިނގޭތޯ. މިހެން ބަލާލީމަ މި ހުންނަނީ ނޫންތޯ، އަނެއް ކުޑައެއް ކަހަލަ ގޮތަކަށް މި ފަތުގެ މި ބުޑު މިހެން އައިސް މި ހުންނަނީ އެއްކަލަ ކުޑައެއް ކަހަލަ ގޮތަކަށް. އެހެންވީމަ މިއަށް އަމްބްރެލާ ޕްލާންޓޭ ވެސް ކިޔާ އުޅޭ. ދެން އަދި މީގެ އެއްކަލަ ދެވައްތަރު ހުންނަ އަޅުގަނޑުގެ ގަހުގަ އިނގޭތޯ މިހިރީ އަޅުގަނޑު ކުޑަކޮށް ބޭސް ޖަހާލާފަ ހުރީމަ ތަންކޮޅެއް ފުސްވެލާފަ މިހިރީ. އެހެންނޫނީ ފަތްތައް ތަންކޮޅެއް ފެހި ގޮތަކަށް ހުންނާނެ، ވަރަށް ބޮޑަށް އޮފު އަރާލާ ކަހަލަ ގޮތަކަށް. ބޭސް ޖަހާފަ ހުރީމަ މިހިރީ މި ކުލައިގަ އިނގޭތޯ. ދެވައްތަރުގެ ތެރެއިން ވެސް ދެން އަޅުގަނޑު ބުނެލާނެ، އަޅުގަނޑަށް ހަމަ މި ވެރިގޭޝަން ވައްތަރަށް ވުރެން އަޅުގަނޑަށް ރީތި މި ހުސް ގްރީން ނޯމަލް ވައްތަރެއް. ދެން ތިބޭފުޅުންނަށް ވެސް އެއްކަލަ ހިތްގައިމު ގޮތެއް މި ހުންނަނީ ކޮން ވައްތަރެއްގެތޯ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ތިބޭފުޅުން ކޮމެންޓް ކޮށްލަ ދެއްވައިފިއްޔާ. އަޅުގަނޑަށް ރީތި މި ގްރީން ކުލަ އިނގޭތޯ. އަދި ޝެފްލެރާ ޕްލާންޓަކީ ވެސް އިންޑޯ ޕްލާންޓެއް. ދެން އަދި ހަމަ އެއާ ޕިއުރިފައިން ޕްލާންޓެއް އިނގޭތޯ. އެހެންވީމަ ގޭ ތެރޭގަ ނޫނީ ތަންކޮޅެއް މި ހިޔާ ތަނެއްގަ ބަހައްޓަވަން ޖެހޭ. މާ އަވިގަދަ ތަނެއްގަ ހުރެއްޖެ ކަމަށް ވެއްޖެއްޔާ ގަހުގެ ފަތްތައް އަނދާ ގޮތްވާނެ އިނގޭތޯ. އެހެންވީމަ އަސްލު ހިޔަލުގަ ބަހައްޓާނީ. އެކަމަކުވެސް ބޮޑަށް އަލި ލިބޭ ހިސާބެއްގަ. އެއީ އަލި ބޮޑަށް ބޭނުންވާ ގޮތަކީ، އަދި ބޮޑަށް އަލި ރަނގަޅަށް ލިބުނީމަ އެއްކަލަ ގަހުގަ މި ހުންނަ ވެރިގޭޝަންތަކަށް މި ކުލަތައް މިހެން އައުމުގަ ފަސޭހަ ގޮތެއް، ރީތި ގޮތެއް ވަނީ އިނގޭތޯ. އެހެންނޫނީ ވާގޮތަކީ މި ކުލަތައް ގެއްލިފަ ހަމަ ހުސް ފެއްސަށް ވެސް ބައެއް ފަހަރަށް ބަދަލުވޭ. އެއީ އަލި ނުލިބި ވާ ކަމަށް ވެއްޖިއްޔާ އިނގޭތޯ. އެހެންވީމަ ތަންކޮޅެއް އަލި ލިބޭ ކަހަލަ ތަނެއްގަ ބަހައްޓަވަން ޖެހޭނެ. ދެން ބަލާލަމާ ހަމަ މި ގަހަށް ވެސް ފެން ދިނުމަށް ހަމަ ފެން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ބުނެލާނީ ހަމަ މިހިރީ އިނގޭތޯ ޕޮޓު. މިހާރު އަޅުގަނޑުގެ މި ގަހުގެ ޕޮޓް މިހިރީ ވަރަށް ބޮޑަށް ހިކިފަ. މިހާރު މިހާވަރަށް އަދި ހިކުނަސް ފެން އަޅުއްވާނެ ކަމެއް ނެތް. ބަލާލަމާ ހަމަ އެއްކަލަ ގޮތަށް އިނގިލި އެތެރެއަށް ޖައްސާލާފަ މިހިރީ ނޫންތޯ. ތެއްކަން އެބަހުއްޓެއް ނޫންތޯ އަދިވެސް މިވަރަށް ހުއްޓަކާ ފެނެއް ނާޅާނެ. މަތި ގާތްގަނޑަކަށް ދޮޅު އިންޗި ވަރު ހިކުނީމަ ދެން ފެން އަޅުއްވާނެ. ފެން އަޅުއްވާއިރުގަ ވެސް ބައްލަވަން ޖެހޭނެ އިނގޭތޯ ފެން އަޅާ މިފަރާތުން ފެށިގެން އަޅާލާފަ ވަށައިގެން އަޅާލާއިރު ފުލުން ފެން ފައިބާވަރަށް ފެން އަޅުއްވަން ޖެހޭ އިނގޭތޯ. އޭރުން ގަހުގެ މޫތަކަށް ރަނގަޅަށް ފެން ލިބޭނެ ފެން އަޅުއްވާ ވަގުތެއްގަ. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން ހަމަ މި ގަސް ވެސް ހައްދާލަން ޖެހޭ ގޮތް އިނގޭތޯ. މި ގަސް ހެއްދުމަށް ވެސް އަޅުގަނޑު މި ގަސް މިކޮޅަށް ޖައްސާލާނަން. މި ގަސް ހެއްދުމަށް ވެސް ހަމަ ގަހުގެ ކުރި ބުރިކޮށްލާނެ އިނގޭތޯ. މިހާރު މިހެން ބަލަމާ ހިނގާ. މި ގަސް ބަލާ އިނގޭތޯ. މިހިރީ ނޫންތޯ. މިހެން ހުންނަ ކުރިއެއްގެ ގާތްގަނޑަކަށް މި ދޭތެރޭގެ ހަމަ ޖާގަ ބަލާލާފަ، އަޅުގަނޑު މި ނަންގަތީ މިހާރު މިގޮތަށް މި ހުންނަ ޖާގަ ދޭތެރެ ބަލާލާފަ ބުރިކުރާނެ. ބުރިކޮށްލާފަ ހަމަ އަޅުގަނޑު ބުރިކޮށްލާފަ ދައްކާލާނެ. ބަލަމާ ހިނގާ ބޮޑު ގަސް. އެހެންވީ އިނގޭ. އަޅުގަނޑު މިތަނުން ބުރިކޮށްލާނަން އަޅެ. އަލުން ގަހެއް ހައްދާލަން، ޕްރޮޕަގޭޓް ކޮށްލަން. މިގޮތަށް ހުންނަ ގަހުގެ މި ފަތް ބުޑުން މި ދޭތެރެ ބުރިކޮށްލާ. އިނގޭތޯ؟ ބުރިކޮށްލާފަ ހަމަ މިހާކަށް ހިސާބުން ބުރިކޮށްލަން. މި ދޭތެރެ ރަނގަޅު. އިނގޭތޯ؟ މިހާވަރަށް ހަމަ ބުރިކޮށްލާފަ މީދި އިނގޭތޯ؟ ހަމަ ފެނަށް ޖަހާލާނެ. ފެނަށް ޖަހާލީމަ ހަމަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ މީގެ މޫ ފައިބާނެ. އެއީ ހަމަ ރީތި އާ ގަހަކަށް ވީ. ދެން ބަލާލަން ޖެހޭނެ ބުރިކޮށްލާ ތަނުން މި އަންނަ ދިޔަކޮޅު ފޮހެލަން، ފޮހެލާފަ ދެން ހަމަގޮތެއްގަ އަޅުގަނޑު ސިނަމަން ޕައުޑަރ ޖަހާލާނަން. ހަމަ މިގޮތަށް ބުރިކޮށްލާ ކޮންމެ ތަންކޮޅެއްގަ ސިނަމަން ޕައުޑަރކޮޅެއް ޖަހާލާނަން. ދެން މިތަނަށް އަޅުގަނޑު ސިނަމަން ޕައުޑަރކޮޅެއް އަޅާލާނަން. އޭރު މިކަން އެއްކަލަ ފަސޭހަވުމަށް އަވަހަށް އެހީއަކަށް ވާނެ. އެހެންވެގެން މިހެން ހަދާލަން. ދެން ބަލާ. އިނދި އިނގޭތޯ؟ ކުރިކޮޅު މީދި އަޅުގަނޑު ބުރިކޮށްލި. ހަމަ ރީތިކޮށް ފެންކޮޅެއްގެ ތެރެއަށް މިހެން ޖަހާލާ. އިނގޭތޯ؟ ޖަހާލާފަ ދެން ހަމަ ބައިންދޯ. ހަމަ އަޅުގަނޑު ބުނެލާނީ ގާތްގަނޑަކަށް 2 ޓު 3 ވީކްސް ތެރޭގަ ހަމަ މީގެން އަނެއް ރޫޓް ނިކުންނާނެ. އިނގޭތޯ؟ ބޭނުންފުޅިއްޔާ މީ ހަމަ ސޮއިލްއަށް ވެސް ޖެހިދާނެ، ވެއްޔަށް ވެސް ޖެހިދާނެ. އެކަމަކު އަޅުގަނޑު ބުނެލާނީ ހަމަ ފެނަށް ޖަހާލައިގެން މޫ ލައްވާލާފަ ގަހެއް ހައްދާލީމަ މާ ރީތިކޮށް ހެދޭނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ތަޖުރިބާ. އަދި ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑުގެ އިންސްޓަގްރާމް ޕޭޖް އިންނާނެ އިނގޭތޯ، ގްރީން ހޭވަން. ތިބޭފުޅުން ހަމަ ގަހެއް ބައްލަވައިގަންނަވަން ބޭނުންފުޅު ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑަށް ހަމަ މެސެޖް ކޮށްލައްވާ އިނގޭތޯ. ފަހަރެއްގަ ހަމަ ތިބޭފުޅުން ހިތްހަމަ ޖެހޭ ކަހަލަ ގަހަކާ ވެސް ދިމާވެދާނެ. އެހެންވީމަ ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ބައްލަވާލައްވާށޭ އަޅުގަނޑު ބުނާނީ އިނގޭތޯ. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން ޝެފްލެރާ ގަހަކީ މިހާ ފަސޭހައިން ހެއްދޭ ގަހަކަށް ވާތީ ތިބޭފުޅުން ވެސް މީގެ ގަހެއް ހައްދާލުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. މި ހިސާބުން އަޅުގަނޑު މި ވީޑިއޯ ވެސް ނިންމާލާނަން. އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް މި ވީޑިއޯއަކީ ވެސް ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބުނު ވީޑިއޯއެއް ކަމަށް. އަދި އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް އަދި ޝެއާ ކޮށްދެއްވާ. ދެން އަޅުގަނޑުގެ ޗެނެލްއަށް ސަބްސްކްރައިބް ކުރަން ހަނދުމަކޮށްދެއްވާ.